ও এনর অবস্থা একদম খারাপ অবস্থা, তানর একদম মেশিন মাশিন লাগাইয়া থোয়া, দেখতে পাই। মাতিতে মানে প্রবলেম করে, তাইন মাতিতে পাররা না, বুঝছইন না নি আপনারা? আর দেখউক্কা, ও দেখউক্কা, তাইনও সাহায্য চাইতরা, জোড়া আত করিয়া সাহায্য চাইতরা। দোয়া করার, যেইন যেলা পারইন রে বা, তান তান বায় চাইয়া, একবার তা তানর বায় চাইয়া, যেইন যেলা পারইন, 1 টেকা পারো, 2 টেকা পারো, দিয়া রে বা হেল্প করো। আসসালামু আলাইকুম, আমরা জিএমসিত আইছি। ও দেখউক্কা, ও এনর অবস্থা একদম খারাপ অবস্থা, তানর একদম মেশিন মাশিন লাগাইয়া থোয়া, দেখতে পাইতরা। কন্ডিশন খুব খারাপ, তানর কিছু সাহায্য লাগে। তা আপনারা যেইন যেলা পারইন সাহায্য করবা। আপনে কোন জাগা থাকি আইছইন না? আমি করিমগঞ্জ ডিস্ট্রিক্ট থাকি আইছি, করিমগঞ্জ ডিস্ট্রিক্ট বড়ুয়ালা জিপি থাকি। আচ্ছা, ইনো মানে আইলা কিলা প্রথমে? আমি প্রথমে শিলচর মেডিকেল এডমিশন আছলাম আমার রুগী লইয়া 3 মাস। পরে সিদ্দিক সাবে আমারে ওখানো আনলা, কইলা যে ওলা রুগী আনিয়া জিএমসিতে এডমিশন দিতাম। তে তানে কইলাম যে আমার রুগী তো অ্যাম্বুলেন্সে আনা লাগবো, অ্যাম্বুলেন্সে আনলে অক্সিজেন লাগবো। তাইন কইলা, "ঠিক আছে, অক্সিজেন দিয়া তুমি লইয়া আও।" প্রথমে তাইন কইছলা আমারে ট্রেনে আইবার লাগি, আমি পরে কইলাম তো আমার পেশেন্ট অক্সিজেন ছাড়া কুনুখানো লইয়া আমি যাইতে পারি না। তে এখন তো আমার তাইন কইছইন, "ঠিক আছে, লইয়া আও।" কইলাম, "অক্সিজেন ভাড়া তো 9500 টেকা লাগে।" কইছইন, "আচ্ছা, ঠিক আছে, লইয়া আও।" আবার পরে তানে কইলাম, তাইন কইন তান কাছে ক্যাশ পয়সা নাই, নাই কইয়া পরে আমারে টেকা 5000 দিছইন। আর ব্লাড দুইটা দিছইন। এখন আনিয়া তো তাইন আমার আর কুনু খবর লইন না। মাঝখানো একদিন আমি ফোন করছলাম, কইলা তাইন সিএমওর লগে আলাপ করবা। এখন কিতা আলাপ করলা, এখনো আমারে কিচ্ছু জানাইছইন না। পরে কইলা সুপারিনটেন্ডেন্টর লগে আলাপ করবা, ও কিতা আলাপ করলা, ইতাও কিচ্ছু নাই। এখন আমি বহুত বড় অসহায় অইয়া, আমার রুগীর কন্ডিশন খুব খারাপ। এখন আমি আপনারার কাছে সাহায্য চাইছি, যে যেলা পারইন যেখান থাকিয়া দয়া করি আল্লাহ ভাবিয়া সাহায্য করবা। অউ দেখইন আমার রুগীর অবস্থা খুব সিরিয়াস কন্ডিশন। এখন ব্লাড লাগে, টেস্ট করাইতে পয়সা লাগে, মেডিসিন লইতে পয়সা লাগে, আমার কাছে একটা টেকা নাই। আমি আপনারার কাছে সাহায্য চাইয়ার। আর আমার ওই যে বরাক কন্ট্রোলর ভাইয়াইন তারা আইয়া আমারে দেখিয়া সেই দিন আইয়া তারা টেকা 5000 দিয়া গেছইন। এখন তারার কাছে আমি সাহায্য চাইছি। আশা করছি তারা আমার রুগী যতদিন বাঁচিবা ততদিন তারা আমারে সাহায্য করবা। এই আশা নিয়া তারার ভিডিওত আমি সাহায্য চাইছি। আর অ্যাকচুয়ালি বেমারটা কিতা তান? তান প্রথমে তো কিডনি স্টোন আছলো, এখন ডাক্তারে কইছে কিডনি দুইওটা খারাপ অইগেছে। পরে 3 মাস থাকিয়া বুকুত জল টিবি অইগেছে, জল টিবি অওয়ার পরে শিলচর মেডিকেল সার্জারি করিয়া 11 লিটার জল বার করা অইছে। এখন খুব বেশি শ্বাসর প্রবলেম, শ্বাসকষ্টটা ছাড়ে না, ডাক্তারে কুনু রোগ ধরতে পারে না, কি কারণে শ্বাসকষ্ট অইছে। টিবির মেডিসিন চলে, এরপরেও কি কারণে শ্বাসকষ্টটা ছাড়ে না কইতে পারইন না, শরীলো ব্লাড থাকে না, বারবার ব্লাড দিলে ব্লাডটা খালি কমি যায়। বর্তমানে তান বেশি মারাত্মক অসুবিধা অইলো শ্বাসকষ্টটা বেশি। এখন বর্তমান মনো করউক্কা মানে এর লাগি টাকা পয়সা কেমন দরকার, মানে ডাক্তারে কিতা কইছে, কিছু একটা আইডিয়া? ডাক্তারে তো এখন ইটা তো প্রচুর টেকার দরকার আছে। এখন তো বর্তমানে টেস্টও দেয়, তিন চাইরটা টেস্ট আছে, 5000, 10,000 করি। মেডিসিন তো আর ইটা তো আর কইয়া লাভ নাই। এরপরে আমার একটা অক্সিজেন মেশিন লাগে, ডাক্তারে কইছে অনেক দিন লাগবে মেডিসিন, 1 বছরও যাইতে পারে আর 2 বছরও যাইতে পারে রুগী এই যে শ্বাসর প্রবলেমটা থাকতে, তা অক্সিজেন একটা কিনতে লাগে। এই অক্সিজেনটা কিনতে গেলে আমার মোটামুটি 57,000 টেকার মতো লাগে, এই অক্সিজেনর দামও আছে। এখন আমার কাছে এক পয়সাও নাই, ভাত খাইবার পয়সা নাই। ও মেশিনর কথা কইতরা না? জি, ও মেশিনটা লইতে 57,000 টেকা লাগে, আমার কাছে এখন ভাত খাইবার পয়সা নাই। আর অক্সিজেন মেশিনটা কেমনে কিনবো, ইটা তো আমার আর কুনু, আপনারা সবার কাছে আমি সাহায্য চাই যে মেশিনটা লইতাম বা আমার রুগীর ওষুধপত্র করার লাগি দয়া করি সবে আমারে সাহায্য করতা। তার মানে ইনো আপনারারে সিদ্দিক সাবে আনাইছে? জি, ইনো তান উছিলায় আইছি আমরা। মানে এখন তাইন খবর খবর লইতরা না? এখন লইতরা না। প্রথমে তাইন গাও 5000 টেকা দিছলা, দুইটা ব্লাড দিছলা, এখন তো আর কুনু খবর নাই। এখন আমরা বহুত অসহায়। তাইন ইন থাকি আনাইয়া টেকা 5000 দিছইন, দুইটা ব্লাডর ব্যবস্থা করিয়া দিছইন, আর এখন ফোনও উঠাইতরা না। না, এখন ফোনও উঠাইতরা না, কুনু খা খবরও লইতরা না। আমারে একদিন মাঝে কইছইন আমি কুলাইতাম, ফোন করছলাম। আমি যদি কুলাইতে পারতাম, তে তান সহায় লওয়ার কারণ কিতা? আমি তো কুলাইবার সাহায্য না। ইখান আপনারা বুঝতে পাররা, সিদ্দিক সাবে তান কইছইন তাইন কুলাইতা। তান গেছে কুলানির যদি টাকা পয়সা থাকতো, তে তাইন তানে ধরিয়া আইতা কিতার লাগি? ইটা আপনারা বুঝার কথা। আর রোগীর অবস্থাও দেখউক্কা। রোগীর অবস্থাও দেখউক্কা। আপনে মাততে উঠতে পারবেন? তাইন মানে তাইন প্রবলেম করে শ্বাসে। তাইন মাতিতে মানে প্রবলেম করে, তাইন মাতিতে পাররা না, বুঝছইন না নি আপনারা? আর দেখউক্কা, ও দেখউক্কা, তাইনও সাহায্য চাইতরা, জোড়া আত করিয়া সাহায্য চাইতরা। দোয়া করার, যেইন যেলা পারইন রে বা, তান তান বায় চাইয়া, একবার তা তানর বায় চাইয়া, যেইন যেলা পারইন, 1 টেকা পারো, 2 টেকা পারো, দিয়া রে বা হেল্প করো। আর ভিডিওটা বেশি করি শেয়ার করবা, সবার কাছে অনুরোধ রইল, আর কমেন্ট করিয়া মতামত জানাইবা। আসসালামু আলাইকুম।